ฟนคลับ FC แห่แสดงความยินดีกับหล่าน้อยอุ๋งอิ๋ง ที่ได้รับรางวัลอันทรงเกียรติ รางวัลใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้เป็นมื้อพักมื้อเซาเนาะ มื้อหยุดของทีมงานสาวน้อยเพชรบ้านแพง หลายคนได้หยุดครับ แต่หล่าน้อยอุ๋งอิ๋งบ่ได้หยุด เดินทางจากจังหวัดศรีสะเกษ มายังจังหวัดมหาสารคาม มาหยังครับพี่น้อง มารับรางวัลอันทรงเกียรติ นั่นคือรางวัลมรดกล้านช้าง รางวัลมรดกล้านช้างนี่ พี่น้องมิตรหมอแคน แฟนหมอลำหลายผู้หลายคนก็คงสิบ่ฮู้บ่ทราบเนาะครับเนาะ ผมสิอ่านให้ฟังเป็นรายละเอียดเล็กๆ น้อยๆ ครับพี่น้อง รางวัลมรดกล้านช้าง เป็นรางวัลที่มอบให้กับผู้สร้างสรรค์ผลงานอันทรงคุณค่าในหลากหลายสาขาศิลปะและวัฒนธรรมของลุ่มน้ำโขง ทั้งในประเทศและ สปป.ลาว โดยเฉพาะอย่างยิ่งในด้านดนตรีพื้นบ้าน การแสดงพื้นบ้าน ภาษาวรรณกรรม ศิลปกรรม เกษตรกรรมและเกษตรกรรม อาหารพื้นถิ่น และภูมิปัญญาผ้าพื้นถิ่น ถือว่าเป็นรางวัลอันทรงเกียรติครับ ที่หล่าน้อยอุ๋งอิ๋ง รวมไปถึงบอสโจ อ๋อมแอ๋ม และอ๊อฟสุรพล ได้เข้ารับรางวัลในมื้อนี้ครับ ทางด้านสำนักงานวัฒนธรรมจังหวัดมหาสารคาม เพิ่นได้ออกมาประกาศแบบนี้ครับพี่น้อง ประกาศรางวัลเชิดชูเกียรติ รางวัลมรดกล้านช้าง และรางวัลผู้มีผลงานดีเด่นด้านศิลปะวัฒนธรรมลุ่มน้ำโขง ปีพุทธศักราช 2568 รางวัลโล่เกียรติคุณ รางวัลมรดกล้านช้าง ประเภทกิตติมศักดิ์ ในหยังครับ ในราชอาณาจักรไทย แม่นหยังเพิ่นจั่งว่าราชอาณาจักรไทย เนื่องจากว่ามีสองแม่นบ่ครับ ที่บอกไป นั่นคือ สปป.ลาว และประเทศไทยของเฮา หล่าน้อยอุ๋งอิ๋ง บอสโจ อ๋อมแอ๋ม และอ๊อฟสุรพล ได้รับรางวัลนี้ครับพี่น้อง นั่นคือประเภทกิตติมศักดิ์ คือมีรายชื่อหลายผู้หลายคนครับ 20 คน ที่ได้รับรางวัลกิตติมศักดิ์ ในจำนวน 20 คนนี้มีนายยมนินทร์ นามวงศา บอสโจ สาวน้อยเพชรบ้านแพง นางสาวละไม แสงทอง หมอลำอ๋อมแอ๋ม ละไม สาวน้อยเพชรบ้านแพง นางสาวรัตนพร หอมหวน หมอลำอุ๋งอิ๋ง สาวน้อยเพชรบ้านแพง นายสุรพล ทองด้วง หมอลำอ๊อฟสุรพล สาวน้อยเพชรบ้านแพง คือในบรรดาโล่กิตติมศักดิ์นี่มีสี่คนนี้ร่วมด้วย แฟนคลับแห่แสดงความยินดีที่หล่าน้อยอุ๋งอิ๋งได้รับรางวัลนี้ ถือว่าเป็นเด็กน้อย อายุยังน้อย ที่ได้รับรางวัลกิตติมศักดิ์ ถ้าบ่มีผลงานอันโดดเด่นทางวัฒนธรรม ของมหาสารคาม รวมไปถึงครับ รวมไปถึงทางด้าน สปป.ลาว ที่มีคณะกรรมการร่วมกันพิจารณารางวัลนี้ ต้องมีผลงานโดดเด่นครับ เป็นที่ประจักษ์แก่สายตามหาชน จั่งได้รับรางวัลนี้ ถือว่าเป็นรางวัลอันทรงเกียรติหรือว่าเชิดชูเกียรติของหล้าน้อยอุ๋งอิ๋ง เฮาสิเห็นได้ว่าหล้าน้อยอุ๋งอิ๋งตั้งแต่เข้ามาอยู่ในองค์กรสาวน้อยเพชรบ้านแพงนี่ ได้รับรางวัลต่างๆ มากมาย ที่หลากหลายศิลปินอยากได้แต่บ่ได้ หลายคนครับ ศิลปินหลายคนมีประสบการณ์คร่ำหวอดในวงการหมอลำมานมนานหลายปี แต่บ่ได้รับรางวัล มันขึ้นอยู่กับหยังครับ ขึ้นอยู่กับวาสนาของคนเนาะ หล้าน้อยอุ๋งอิ๋งถือว่าเกิดมาเพื่อสิ่งนี้โดยเฉพาะครับ มาเพื่อสิมาโด่ง มาเด่น มาดัง ทางด้านศิลปะวัฒนธรรม ทางด้านหมอลำโดยเฉพาะ ใช้เสียงร้องเจ้าของเป็นหยังครับ เป็นใบเบิกทาง ใช้ความอดทน ใช้ความอดกลั้น ต่ออุปสรรคต่างๆ นานานี่ เพื่อสิเข้ามาหยังครับ สิเข้ามาหาเลี้ยงชีพในวงการหมอลำ บ่ธรรมดาครับ เด็กน้อยคนหนึ่งที่สิได้รับเกียรติแบบนี้หาได้ยาก แฟนคลับ FC แห่แหนแสดงความยินดีไปกับหล้าน้อยอุ๋งอิ๋งพร้อมกันไปกับบอสโจ นางเอกอ๋อมแอ๋ม และอ๊อฟสุรพล ไปร่วมในงานนี้เฉกเช่นเดียวกัน ถือว่าเป็นความภาคภูมิใจของแฟนคลับ FC ที่ได้เบิ่ง ที่ได้แยง ที่ได้ติดตาม แม่นบ่ครับ แฟนคลับ FC ก็ดีใจเด้อครับ ที่ศิลปินที่เจ้าของชื่นชอบ ที่เจ้าของชื่นชม ที่เจ้าของสนับสนุนนี่ ได้รับรางวัลที่ยิ่งใหญ่ระดับประเทศ ขอบคุณพี่น้องป้องปายครับ ที่มาเบิ่งมาแยง อยู่ดีมีแฮงสู่คู่สู่คนครับพี่น้อง พ้อกันคลิปหน้า สบายดีครับผม